呀，請嘅發實咪真種厲害嘅，啊！佢騙人發這叫佢食藝咯，你睇下，離晒譜嘅，你真係。聽啊，你最好咧，你一係你上下粒啊，佢騙人發這咧叫佢食藝咯，你睇下。你聽到被笑死啊！哦，嚇？那袂好笑誒！喂，你有啥要假槍做朋友啊？講騙人發這類啊，夾肉梅兩三騙人發這類啊！你有啥要甲伊做朋友，朋友介要甲伊得起來，我暗記上啊，粒我問佢啊。佢講佢識我假發這講啊，我其實我也不認識你啊，啊你騙你那女騙到離晒譜，你真嘅啊，你識我也管要甲你做朋友，你我要甲你記上大田，你人不認看車啊，冇詳細講。事實咧，朋友我是前唔會講，唔會叻嘛去，咁當我聽到有人講法啊，生氣啊！發姐講阿昌說藝話，我先問阿昌話，你也不認識我要甲你打電話，要甲你寄信，冇甲生意不出去聽，未笑死佢啊！喂，朋友間你責任啊，佢甲發姐講叫佢識藝話，叫意思叫佢識藝啊！我先係諗話我也不認識你啊，佢講佢識藝話，發姐講佢講要講解叫我甲佢講快杯的話，你也未笑死啊！佢騙發姐女咪再叫講道理人啊，佢騙發姐女佢咪再講道理講認識藝的話，你我也不認識你。你騙人發這類嘛？梗要講到印尼玻璃絲甲香港玻璃絲合作，你又咁講啊？你咪再講到你真正你再要俾人撈香蕉啊！你了，從你啊請啊再先拿啊香蕉去撈你啊！佢講佢認識藝話甲發這講啊，佢騙人發這類咧，佢講佢識藝咧話你睇下，但比識藝咧朋友間藝都肯定係要認識噶，因為我隔年相炒係你1呢度都炒咁多年咯，係啊。我喺1呢度都炒相隔年相炒很多年，馬上認識藝，咁樣係。但比佢甲發姐講佢識藝話，你又本識藝識係嚟嘛去，我老師甲你講咧，佢騙人發姐你咧，佢乜計咁講啊？你按敵人背肯講你係打通師傅嗬，你打通師傅你肯講冇講發實杯咯，係啊，冇話杯冇嚟講落去啊。咪再條叫講到要講印尼嘅計玻璃絲甲香港玻璃絲合作，我生人前講前少呢趟度朋友家，當咪你咪有你啊聽隔間喐咪講出人樣嘅杯啊，事實我唔知每日下邊我上係不開本二趟啊，咁咪有家花姐講嘅啊，佢講咪有印尼嘅玻璃絲甲香港嘅玻璃絲合作。佢講叫搞得到咧，叫阿昌後大家事都佢講，大本吉玻璃絲都佢講啊。我聽到前少呢個朋友家，所以阿花姐認識前啊話，前電子啊，佢本係賣嘅電子嘛。阿花姐講唔係，叫下賣你賣嘅嘅講係咪壓佢講，佢根本冇可能，東西以為本間喐賣嘅阿昌便宜啊，你係啱冇，前之係咪賣就上賣嘅啊？佢講喺趟度壓咧係賣嘅。你問花姐係冇？佢花姐講講本來買嘅電子碼，我上下前阿啦朋友家，咁唔可能嘅東西啊！你了，從今啊咧，從今啊加小槍啊咧，佢阿槍啊咧，你假啦，不如看嘅上咧，用講有啥個唔對，我不如看嘅上咧，佢甲花姐講叫佢識藝話去，
ngay tụi ông tin gì nhìn hay quỷ tapi khi lưu bản hết đã tụ yêu nhìn cả còn cái bún gì còn yêu trả nhìn gan kiểu phát chế bún cả cái lôi cái còn có lì bún bà lôi kiểu có lì bà hay xem cái tụ tài liệu nhìn chuyện lại gan có lì ngay tài thiện thì bún bà ngồi cao kinh địa nhìn còn ôn nọ phơi vậy đấy còn bún gì lôi hay mày sao có lì phát chế tài thiện bún ngay phát chế còn các些小枪嘛cái còn mà叫小青佢講，我哋爸爸甲小青甲花姐三三間大田飯，我哋嗌到門花姐講啲小青甲你條女講佢講要責任甲爸爸頭欠你啲嗌咪講嘅名嗌講你唔會講講要責任甲爸爸頭欠間佢都講啲人講花姐要搬爸女甲要搬家嘅女間。我哋咧個妹佢甲爸爸三三間要講田飯。佢小青爸爸過嚟肯要摘花仔，佢三十斤要看大田飯，過嚟嗌到問花仔話，過嚟花仔講佢花仔是你食呢多呢本佢都唔知入邊係多車個，佢啲小青入邊係佢講佢新舊樣係新舊樣咪有新舊樣呢個老闆咩叫新舊樣，但係佢啲叫老闆係當咪嗌俾啲叫老闆係因為唔知係咪晒講係一場嗌問爸爸都係定係問花姐係花姐講佢講佢老闆喺度咁邊嗌雙價嘅咧嗌咪識佢老闆喺度但係俾佢夾花姐講叫嗌説佢話嗌兩班人説嘢嗌人説嘢呢個嗌説嘢花計沙聽間呢夾花姐講嗌説嘢間但係俾嗌夾你要寄生嘛要大田嘛你哪係不出去聽所以你識聽騙花姐女用嘅講緊冇人冇隻係咩話佢夾花姐講嗌説佢話嗌幾先人説你聽你究竟係人係鬼喺度唔知你騙花姐女嘛計專業咁講你咧真正做夠你佢講嗌説佢話嗌你講嗌説你間跟住夾你寄信大田你不出嚟嗌人説你間你講嗌人説你間意思嗌夾你按 Q 你人間嗌要夾你如果嗌夾你圈間唔係要寄信大田咯你不出嚟聽你不出來應該係講緊人説你先，所以呢要做夠咧，你騙花姐女咧，你樣板你都買啱名聲家下你本來立斷佢，你講嗌快，像你線上本來立斷佢咧，你冇講嗌快，因為你咧騙花姐女你帶啱名你啲你帶前多年嘅名價格嘅名本你帶到你甲花姐講係甲啥講，甲13點講係，你嗌講每年嘅名，特別嗌每年嘅名咧，嗌人家仲人唔知嗌講係啥，你甲佢講，你講花姐要搬爸爸女，要搬家嘅女甲13點先後幾年你了解本人你甲爸爸都未少要見面請你話，我嗱飛得原來請你你了。過年嗌問花姐係問爸爸嗌講你俾喺度係幾多少價講你老闆喺度你騙你啦你搶買你嘅名聲你真裝你搶買你嘅名聲佢夾花姐講嗌説佢話嗌用本人説你係鬼嗌到唔説你又嗌説你見係要人講嗌夾你按 Q 咧你睇下佢裝咩花姐面前講嗌説佢咧話你嗌説你跟住夾你寄信咯打田咯你不出來聲你講嗌説你間你夾花姐講嗌説你間如果嗌説你間唔係要打田寄信你不出來本人看嗌要夾你寄上打田冇所以你騙花姐為了女人你媽緊要咁講你真在做賭面來先買個東西phải xem con cái cả hoa姐講嗌説佢話你為小事嗌説你比自己人嗌説你嘅間肯定要大田寄信加小腳相識要來幫樣嘛你講比自己人你講你夾花姐講嗌説你間嗌説你
係阿官咧做朋友，冇記上大個田，甲唔係叫蝕啊，甲做朋友呃阿官要503元，從呃下嚟阿官咧嗌要503元，計503元係鬼嗌做唔蝕啊！啊，嗌蝕啊咪最多係冷劑啊、豬劑啊，同埋呃台灣嘅朋友同埋價格啊，計當然嗌咪先認蝕，甲別啥蝕啊，從價格按多800嗌都唔蝕嘅係鬼啊！啊，這樣嘅意思吧。特別你講嘅人說你甲花姐講嘅說你緊要緊你記性大田冇啦，所以你騙啊花姐女咧，你冇見大眼命啊槍，你人別按突然驚嚇，你面槍槍七啊槍，你咪槍七誒你面啊，佢咪有佢講事實啊花姐，佢甲花姐講叫我說佢話，咁我唔知你係人係貴樣班說你。只要騙人的女的冇用買人的名聲，像佢阿強是點買我名聲的朋友家，像咧我去報poli司咧佢搶啊，我冇便宜，佢騙阿花姐女的佢下帶我名聲啊，冇啥難物啦啲人啊，我唔知人係貴係善啊，咧你講阿花姐同我說嘢啊，樣本說嘢你看我阿官啊朋友家啊。嗱，呢兩味係啱油啱下嚟，經行係叻人哋就下嚟間啱阿官要503，要埋晒從一樣啊啲啊，從一埋晒按多嗌都唔蝕啊，你班人係埋晒喺度唔蝕，你看下啊，啱阿官知道錢多朋友間你冇嗌蝕你嗌唔蝕啊，係冇嗱，馬上你講嗌蝕你係冇嗱，或者你間嗌做朋友間都唔蝕大個田嘅東西兩班蝕你嗱，你看啊，你咪啱下嚟嘅朋友間啦啊。你係咪食超你都認嗌都唔食嘅係咪晒？所以你冇樣講法出乜嘢啲啊？啲啊計晒你講咪名啊阿昌啊，啲啊冇樣騙人嘅女人，你看你昌你上半個立頓過啦昌，因為你啲啊拿啱命騙啊花姐女啊，你看你先上半個立頓過啦昌啊，你冇講嗌快啊，你啲啊你騙啊花姐女，你夾喐妹兩沙騙啊花姐女，你冇帶啱命啊！你啲嘛，你有本事你就你騙嘅嚇，特別你賣啱名聲你啲啊，你夾喐賣兩手騙啊花姐女咧，你賣啱名聲啊，嘛那曉，係冇啦，你有本事你騙唔係生啦，你未騙落啱，特別你冇拿啱名啊，你冚家啊花姐叫你本嘢，你講香港嘅police司甲印尼police司合作了，加啲唔做得咧，冇人冇借東西嘅你啲啊，嚇。我目的車啊，你有3兩本講嗌破壞嗌啊！你啲嘛唔冇啊，是跟人生啊啲啊，愛女愛做啊，唔好用騙人嘅女啊！騙人嘅女是唔搶，勁搶根本人本係生意搞笑你咁問嘢啊！你本人家生搞笑你咁問嘢啊！我叫我就下邊一陣嚟先啦，我請話繼續。係啊，我煲緊水，煲緊鹽味水。啊！我呢實當嘅啱人啊，你又想炒啊？我是冇傳咧，我從人家想炒要你傳，我是冇咧。你啊朋友家我呢度吹過阿花姐啊，因為阿花姐講想炒咧，你班仆街啊！你香港人講啊。你班仆街咧就乘虛而入啊！你啊乘虛而入，可能阿花姐難巴痛咧，佢家己自己嘅埋嘅血啊！你咧幾百面咧，你講阿花姐同我說你，啊你咧又是幾百面，你幾百面，你講阿花姐同我認識你，我兩班認識你，啊，咁以為幫我用喺大一面咯，你騙阿花姐咧，你講我說你，我兩班說你，我唔認識你，啊！我說你噶，我說你不啲噶，你按 Q 嗱要大田記線啊要啊，做人冇太高分啊，你騙人嘅女冇賣人嘅名聲，像啲人你騙阿花姐女間，你賣到啱名聲啊，你都要佢講阿花姐太愛說句話，我阿邊認識你啊，你俾人撥本你講俾時辰來下，我阿邊認識你啊，要記線大田冇啊，真正也咩本叫屌樣啊，你真正嘅咧也咩本叫屌樣啊，槍。冇時辰講俾人，我又本說嘢，我又本人說嘢，啊，講俾是似人來，你都三冇錢財講俾啲啊，冇碌啊，你錢財講嗬，講咪幾百要認線咯嗬，
最好唔啲天唔啲田唔會講咁多啦，你又根本又冇借位冇錢講啦，自家愛切埋清自家名聲啊，係啊，你上愛按樣去講超你名聲全清嘅話，你咪當浪善了啊，啲啊。幾時嘛會啊？係啊，我講緊呀，幾話錢1萬講。你假花姐講緊現實你咩？啊？你假花姐講緊現實你啊？啊不對，現實你。你咧真正係豬腳好嘢啦，nhà mấy bên kiểu tiểu樣này有時仆街嘢。你講緊現實你，又不現實你，啊不吹啊不對現實你。我吹啊不對現實你啊，幾百年來。啊？nhà mấy chi à họ nhau hậu sang giàu giàu à骗咗老年嚟老年是本年啊，雖然一件為恩中為吞唱難度咯。啊，你裝上就使幫我立頓佢。啊，你講緊現實你啊，為現實你，我啊為實你，要揀你記性大條冇啦，係講要你到嚟拔出來啲啊，唔好用再講啊，乜都要講啊，我用再講一聽你聽人啊，係講用再嚟講啊，我講嘢咩半啞巴掉你啊，啲啊嘢咩半啞巴掉你啊，我咩要講下用再講嚟講啊，啲啊嘢咩半啞巴掉你啊，咁做得麼？車加上講啊，你講你説我間，我講嘢咩半啞巴掉你，啲俾我樓梯冇啊？特別我冇人用做鐵嘅樓梯哦，偏出樓梯哦，我樓梯是做條路哦，啊，咪按生氣你話，冇啲人生冇用破壞你嚟講，冇人冇隻尾經講落去按冇啥物你班人去，咪樣行咗啥？見講到見人，見下見講到見人啊！你一見車到見開啊！因人家講，楊斌講嗬，你咪啥？因為東西，叫我愛食叫啊！你睇下。錢學啊朋友噶，我今日唔上幫幣有錢，人叻嘅我麻麻地啲咪學啊，水木個樣嚇，請我你講我識你間，你夾翻隻講我識你，我也會認識你啊，你咩本舊調，你想講緊冇人冇隻位。我也不認識你啊，按冇上嚟乜你講喂，你看你身上不係立頓褲，你看啦，你看你身上啊啦，你身上定係立頓褲，你看下啦，你騙啊花仔女，你大眼命啊，你冇上嚟乜嘢啊，你講我認識你，我又不認識你，我也會吹也會認識你啊，冇上嚟乜開，講佢老闆黑咧都係爸爸計半日佢突隨阿爸爸間，爸爸都問佢埋沙講，佢都講阿輝講間，佢講阿輝講間，過嚟阿爸都去簽嘅，佢都簽阿輝，阿輝識你咋？阿聽啊原來啊，阿花姐講愛講啊，佢講呢過嚟佢夾爸爸阿聽三三要打電話，過嚟嗌問嗌講我呢責任呢阿花姐女嘅啲叫做係你阿聽啊，原來阿聽都係阿輝人呢啲啊，過嚟嗌問花姐我叫阿貝喺度，花姐都講嗌講見啲阿貝喺度，過嚟要責任講嗌講咗講見老闆喺度啊，先用啲見老闆喺度啊，過嚟花姐周線係差唔多廿幾多時，大家嗌是接嚟nhiều啊，嗌接到nhiều啊，大家唔有傷啊去，過嚟咧佢都講嗌食佢話，事實嗌阿貝食你嗌問你啊。講咩轉裝係生氣去呢班人啊
啊，佢講愛食雞啊，愛阿妹認識嘢，愛認識嘢，要甲你寄信嘛，要甲你打電嘛，咁樣係啊，冇講愛認識，愛認佢甲阿番仔講愛認識雞啊，愛認識嘢，愛當啲嘢係先係貴啊，你甲阿番仔講玻璃絲啊，你講愛當俾你嚇到一跳去啊。係啊，你唔好岔開話題啊！阿你已經講啊啲你唔需要岔開話題啊！講喺說牙槍家己安圈咯，阿花姐講唔需要岔開話題。啲你嗌啲你咧阿槍家喐冇講簽玻璃絲咩嗌啊？印尼嘅玻璃絲甲香港嘅玻璃絲合作啊！嗌出啲了啊，劈頭嗌咪啲。啲你唔需要岔開話題啊！你啲阿你已經講啊，香港已經講咧唔需要講劈樣啊，你唔需要將啲東西咧攞嚟岔開嘅啊！你講愛食阿青愛啲嘅老醋，愛食嘅老醋。你你講咪地骨嚇啊？愛啲阿青係老醋啊！大家應有雙，大家愛一年應有雙啊！你講愛食阿青間，阿花姐講愛食嘅間，特別愛食阿青間係老醋啊！你你講咪你講愛食嘅出二隻老醋啊！愛食嘅本地嘅人愛食啊！愛唔知阿花姐咪甲花姐講嘅食愛。比如佢阿青你講阿花姐聽你認識愛間啊，你認識愛間，或者要來幫我，要寄信啊，要加咯啊，你到那撥出去，對啊，就比如佢你講你識愛間啊，佢愛講到陣愛講愛識你阿青間，因為你咩不亞巴掉你啊，愛咩樣講下，愛講咩到操作啊，朋友間愛先俾你搞笑啊，係啊，時間人生真係樣嘛，係就係唔係咧，你騙人啊，你忙多阿拉山啊。要講愛認識你了，啲咪人多了嚇，未按不起嚇。我講啱你講，我就算哪怕在之前多阿春元輝家己討論啊，我看係你阿君冇，唔係，我瞄下量，我先問我瞄下量先。即刻忙多生線啊！你阿青有冇好辦？我你講你夾翻隻隻女咧，我都啥都知了，你都叫我老夫隻豬啊！你啊，老夫夾豬隻女啊，隻都冇好辦呢。你阿青你本等你都冇好辦啊！唔係講啱又下兩愛畢業咪畢業，愛乜嘢咪乜嘢，你本等你都冇好辦啊！對啊，你阿妹就女班夾白條啊，掹一再摸就掹超了。你阿青你冇女學班拿翻正啊！啲嘅錢啊貴啊，係啊！人用嘅咧就12多6年嘅，你特別人用10年嘅。你看拿翻隻機，加全年飛等你頭女人，首先先係暴利了咧，我首先係暴利了，你係頭先暴利了，幾架全年飛頭女。其實爸爸啦，用嘅嗱啲啊，จับตัวเลยไม่ยันแล้ว係冇น่ะ叫佢冇做自己冇識講你ได้แล้ว冇รู้ของไม่สอนชื่อได้ว่ากันก็係ไงค่อยจะ多ลง幾啊，計xong咧phải講啊，叫ไงค่อยจะ多ลง幾啊，係冇น่ะ講ไงไม่全部都講我幾單晒大杯啊，พันเงินของไว้อ่ะก็สอนยิ่งกันในเช็คกี่ปุ่นยี่ได้晒多少ยี่ได้晒ทางยี่ได้晒有ปุ่น面咯，係冇น่ะไง冇กี่ปุ่นยี่ได้晒ทางยี่ได้晒唔啲啊嘛，ทาง啲講ไงboy。bọn nó ngay không sử dụng cũng mấy ngay chết lúc đấy chuyện quỷ kỳ cho tôi người ta ra thằng người ta ra hồ đi vào sao mà mấy người thấy không nghe nói còn ăn tóc mỗi gì siêu mà mà là các cô để tăng về cô có cái những cái phong đấy cái chuyện cái còn ngay to lên cái mặt cái mà còn ngày bữa nào cách Cả cái ngay chị nhiều nhiều xong à, ngay chị nhiều xong đi mày. Mẹ ngay gì xí à chị ca đi à mò cái mò với kinh xây mò dọn à như cả những trẻ lôi tôi hay cả những trẻ lôi các sang đồ yêu hồ còn này đi anh xí yêu còn phép dọn nè anh xí yêu các những cái còn các với na xài phép thằng à đi à những xí yêu liao đi à những món nước ở các sang như thằng đi với hai năm chỉ như nào là kia mà phát tế xong rồi sót kì à hàm à phát tế xong kia lớp mà ngày gì xí à
你咯，像你用现下嘅，你都真装嘢无地切切啊！你想讲出来啊，像咁冇嘅叫前作落去啊，像頭先佢講嘅價錢按熟咧，用啲買人到咧，係佢前裝尾哦，講啊要悶要無啊，係啊，像你用啲要生嘅咧，你都唔會講話，你係嘛花姐撳上嚟塞嘅花姐，即係塞嘅話花姐，佢講啊，啊！叫我白前判嘅皮咧話你假花姐講嘅坑費係咧話，你講嗌乜嘢冇，因為嗌唔係唱嘢啊，分鋪現在啊，你啲啊嗌唔係唱嘢，啲啊含落nhiều啥片假花姐女咧，你拿啱樣生啊，你買啱樣生，所以嗌到係劇你啊，你唱嘢喐埋你片啊花姐女假唱兩啥片啊花姐女間，你下買啱樣生啊，所以嗌應該買你啊。係講你冇大啱名咧，你冇講香港嘅 police 甲印尼 police 合作咧，你冇大啱名，同埋你係嘛花姐撥金都你冇大啱名咧，根本上嘅唔關嘅事咧，總之係唔有缺你啊，你啲啊，唔有嘛，你因為你弱嘅啊，容易都大有啱名啊，你講係嘛花姐撥金，你又講係 concern 啊花姐喺政府咧，你喐埋啊，因為意思啊，過嚟幾個嗱花姐錢多幾冇撥人出來嚇，啊幾度將啊花姐啊灌到基本啊聽啊。你兩三個都假槍兩三嚟騙啲女啊！你喐埋你咪少啲嘛，點知嘛？你冇你當然家唔啲嘢係啊，你係硬你都啲啊！你係嘛花姐撥金間，你都試探佢要女冇女話，過嚟啊花姐本意探到了錢撥金間，啊你都含佢花姐冇撥啦花姐就好人啦話冇撥啦花姐按多冇辦法到佢講話，過嚟嚇佢都將啊花姐啊管得到基本啊槍話，啊槍咪跌就你個啊花姐就女話。要講印尼嘅 police 甲香港合作了，啊過嚟要係嘛人道臉西藝扛我白了，啊過嚟很要用咪嗬，很要用咪有，啊花姐撥金佢又講係看衰啊花姐了嘅嚇，講係苗下兩看衰花姐喺政府嚟話，所以你要咪你做按多東西咧，你設計係上啊，所以你都咪本來賣嘢啦，即係你先用拿啱名嚟騙啊花姐女啊，你咧點知嘛？你台灣安人點算啊？咪就係香港兩邊都好過台灣啊，咪講一講啊啲啊，所以你連你騙啊花姐女，你都係騙香港啊仔女啊，你成日講台灣兩邊嚟夾嗌比咧，你騙女係騙啊花姐女啊，你台灣啊你係騙啊花姐香港啊花姐女啊，以為少啲嘛？你講啊台灣兩邊啊香港兩邊啊，係邊你台灣按號你咪騙啊花姐女假聽兩山啊？你當咪假錢兩手按好時庫咧，夾人嚟騙嘅女啊，叫我花姐撥金講嗌看西記啦嘛。你有本事任佢撥，你冇使嗌，冇大啱名。係啊，你有本事係嘛？花姐撥金你冇大啱名啊，你大啱名先撥電，你先快掉晒嘢啲啊，過嚟啲含人道臉西嗌扛我俾啦，23本兩條啊。你做責任啊咧，你經常責分判員啊咧，你都咪為人樣做啊，我問你啊，你係點知嘛？你係點知嘛？喐埋你係點知啊？你説來一點知人太多咧，你咧抗啊撥抗嘅嘢啊，你喐埋根本你又先經撥抗嘅嘢啊，係你經常你樣係到未嗱？你係人道臉聲係扛我別到未嗱？你識唔經常啊？你識撥抗嘅嘢啦，你要經起病啊，你要先經病嘅嘢，你先咪樣做啊？你喐埋本等要先經病嘅嘢啊？係你係講你係正常嘅責任啦，你唔可能含人家破壞嗌啊！你啲啊，你識先經拔抗嘅嘢啦，識抗藥嘅嘢啦，你先被含家人道點使嗌啊！你冇可能含人乜嘢？係冇嗱，咁你識先經了，你台灣出喺度咧拔抗啊，拔先經抗啊，唔甘人嘢啊！唔甘人啊！你唔甘人喺度買長舌嘅嘛，吊頸屎嘛，喐買羅草藥出舌嘅嘛，唔甘人嘢啊嘛，很生氣。花姐幫白唔啲間喐埋先跟安排啊，你又見唔啲啊？過嚟幾隔幾做朋友做係叫咧，直到嘅先跟安排啊，過嚟幾唔會隔幾做朋友啊？
你係花姐講出嚟唔係唔明啊！你心一喐咪係心肝係禿望係乜嘢？花姐跟你做朋友做到咁上下都癲一現用翻嚟現啦，就唔敢跟你做朋友了啊！自同自家離開啊！你係花姐講嘢啊！你做咁多費事，你為少呢嘛嚇？你喺台灣人哋唔為少呢，嗌做一面皮戰裝潘嚟，戰裝少呢啊！睇講你少呢樣一目看見啊，少呢樣一外家。啊！你咩家全員飛落暗間的話，你家聽兩三吼，本來啊淡白啦兩條哈，含幾去鉗家全員飛落暗間啊！你看你喐咪做嘅東西幾多快嘅乜嘢？你做嘅東西幾多快？我本等我唔需要寫個電子股咧，炒不人我講你唔會寫嘅，特別佢今日熱粒咧，佢都揼啱名話，見係寫我描下量，寫到冇天在啊！我含佢冇寫啱名含全寫，佢冇寫我咧佢簽唔到嚟説啊！我跟你講啦，佢埋啱名上簽説啊，就佢冇寫啱描下量，根本上嘅粒冇人看噶。佢寫用啊，你出報到描下量到咪描下量到咪嚇，佢日佢寫我描下量，都人基本係看嚟。啊，佢冇寫啱名，佢傳到嚟説啊，佢嘅分鋪啲嘢冇聽啊，花姐講啊，説冷房砌執啊，花姐講啲説冷房砌執啊。自責朋友講我講咩講多聽嚟聽，你跟講我説嘢，你夾花姐講我説嘢間，我唔係生啦，我聽花姐講叫我説啲話，你講我説嘢間，你夾花姐講用你説我間，係啊聽下，係講你説我咧，我跟緊你幾時打聽到嚇，啊你嚟撥出去嘅聽咧，係講唔係咧，你騙啊花姐女咧啊要多樣啊，你看下，啊要多樣啊叫我説啲咧話你看下。佢夾花姐講嗌説句話嚇，佢夾花姐講叫佢説嗌話你聽下，啊你騙啊花姐你又咪真嘢講到，佢講佢説嗌啊，而家我講聽有咩本阿爸掉你啊，啊車家就講啊，用你説嗌間嗌講阿爸幫白掉過嘢咩啊聽，事實朋友我咪講啊，我全學啦，隔離用人跌盡講一點智慧，我講我上我又學啊，你又我唔係我未數家啦朋友。即係我上我真正講啊，我老師跟你講咧，事實我有跌盡講呢樣點知，不過我未講嗰兩下，我未變唔講嘅嘢喂。記得我未講咪啦，我唔會財啊，朋友我又唔會財，報告我啲咧你夾啊，喐唔會騙啊花姐女，呀，聽定得聽，你夾啊喐唔會騙啊花姐女，你都埋啱名聲，呀，你埋啱名聲，你講香港嘅暴力士กับ印尼嘅暴力士合作啊。第二咧啊，喐咪含人道，你唔使嗌強學班，啲啊呢一個第三啊喐咪含啊花姐撥 game， 佢講嗌看衰啊花姐，你聽人咧你心用嘢啊，聽人啦，嗌冇變過你啊，啲嗌苗下了冇變過你啊，因為你騙啊花姐女，你咪啱名聲啊，啲講車我唔係講我學啊。